ว้าว กินข้าว มื้อนี้มาพ้อพี่น้องไตแดง ก็เลยสิเว้าเป็นไตแดง เว้าคือบ่คือบุ มาฮอดวังเวียงพี่น้อง มาฮอดวังเวียง มากินข้าวอยู่แหล่งท่องเที่ยวสะพานฟ้า แล้วก็ถ้ำฟ้า ถ้ำนางฟ้า สะพานฟ้า ถ้ำนางฟ้า เพราะแนวอยู่แนวกินนะ โอ้ย อุดมสมบูรณ์จริงนี่นะ ทอดปลา แม่ผู้ใหญ่ต่อว่าแซ่บว่าซั่น ให้กินตัวน้อยๆ แล้วกินเบิดโตว่าซั่นว่านะ แซ่บ มันโตใหญ่ เอาหอยขี้ข้านเอากางออกนะ อ๋อ กินแม่นเบิดโตเลย แซ่บ เมนูแรกทอดปลา แซ่บมาก ให้กินหลายๆ เมนู อันนี้ก้อยปลาเคิงติ ก้อยปลาเคิง ก้อยปลาเคิง บ่ให้ว่าลาบปลาเด้อ ว่าก้อยปลาเคิงเด้อ พี่น้องไตแดง ไตแดงทางเมืองเฟืองเพิ่นว่าก้อยปลาเคิง ก้อยปลาเคิง ก้อยปลาเคิงพี่น้อง เอาตำส้มมาให้แหน่ กระป๋องเด้อ เป๊ปซี่กระป๋องน้ำเด้อ ตำส้ม ตำส้ม รสชาติตำบักหุ่งอยู่นี่ลองบ่ดู คืออยู่ ตำบักหุ่ง ตำบักหุ่ง เออ ตำบักหุ่ง ก็ไปบ่มักคือจังไตดำเนี่ย คือกันบ่ ไตดำกับไตแดงเนี่ย บ่คือติ วันนี้ อันนี้ก็บ่ให้ว่าลาบไก่ ให้ว่าก้อยไก่ ก้อยไก่ นี่นะ เอาไก่มาก้อย เอาไก่มาก้อย ซึ่งต้องกราบขอบคุณนะครับ เป็นอย่างสูงนะครับที่ แซ่บ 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 มาวันนี้แล้วก็ พอมีเหี่ยมีแหงไปสละ กินพอบ่ตาย บ่ให้เจ้านายได้ใช้ติ กินพอบ่ตาย ให้เจ้านายได้ใช้ กินพอบ่ตาย ให้เจ้านายได้ใช้ ต้มตุ๋น พอได้เงินหลาย เมนูต่อมาบัดเนี้ย อันนี้ ต้มไก่บ้าน ต้มไก่ลาดว่าซั่น ต้มไก่บ้านเพิ่นน่ะบ่มีน้ำดิ บ่ได้ซดน้ำดิ คันอยากซดน้ำแล้ว ซดกับน้ำอันนี้แทนเนี่ย น้ำอันนี้ซดแซ่บๆ ดีนะ นั่นแหละ มีน้ำจิ้ม บ่มีที่น้ำซด น้ำจิ้ม เอา น้ำจิ้ม น้ำซดแม่นๆ แม่ น้ำซดตัวนี้ โอ้ น้ำซดก็มี ได้น้ำซดนะ โอ้ย บ่ได้อะ โอ้ ต้มไก่ ว่าเฉพาะมันแค่นเนาะ โอ้ย น้ำกับต้มบ่ โอ้ย เดี๋ยวให้น้องตักให้ เอาน้ำซดบ่ นั่นพี่น้อง น้ำมันอยู่ในหม้ออีกต่างหาก บ่คือบ้านเฮาเนาะ ต้มกับไก่แล้วบ่โยนลงใส่หม้อเดียวกันเลยล่ะน้อง โอ้ มันแยกกันเนาะเฮ้ย อ้าย ก็ เจ้าคือมอนล่ะเด้ ค่อยว่า เว้าไปเว้ามา เอื้อยตักให้นางแหน่ นะ อันนั้นเอิ้นน้ำหยังเกาะ น้ำซุปต้มไก่เนี่ยเพิ่นแยกกัน เพิ่นบ่ได้ โอ้ย เพิ่นแยกกัน เพิ่นบ่ได้เอาใส่กัน นั่นพี่น้อง นี่หญ้าอ้ายไทยแดง ข้อยก็เลยหัดเว้าไทยแดงกับเรา เรามาตั้งแต่เมืองเปียงเนี่ย เจ้าของกิจการเมืองเปียงเนี่ย ลานกางเต็นท์พร้อม เออ ผู้ใดอยากไปพักเมืองเปียงเนี่ย ติดต่อเรานี่เด้อ ผ้าทองเด้อ ผ้าทองเด้อ ผ้าทองติ ในบ้านมื้อหน้าไปแคมป์อยู่ผ้าทองกันเนาะ ได้ ได้ เด้ แล้วมีแพบ่ มีแพบ่ มีแพ มีเฮือคายัก เดี๋ยวกินข้าวแล้วเราอันขอจักหน่อยหนึ่งเด้อ เชิญชวนคนมาเที่ยวน่ะเด้อ เราสิอัดเอาคลิป สุดยอด สุดยอด เอาเชิญทุกท่าน